ఈరోజు చాలా ఆనందంగా ఉంది. ఎందుకంటే నైట్ 1 గంట నుంచి చాలా బిజీగా ఉన్నాను ఇప్పటివరకు. ఏం జరిగిందో తెలుసు కాబట్టి ఎందుకో ఈ రోజునే మిమ్మల్ని కలవడం కూడా చాలా ఆనందంగా ఉంది. సింధూర్ అనే వర్డ్ చాలా ఉత్తేజపరిచింది మాట. సో ఐఎమ్ హ్యాపీ మనందరం ఇక్కడ కలిసి ఈరోజు కలవడం చాలా గర్వంగా ఉంది. నాకు ఎందుకో చాలా ఆనందంగా ఉంది. పాత్రికేయ మిత్రులతో స్పెషల్లీ ఈరోజు కలవడం ఐఎమ్ రియల్లీ హ్యాపీ. యాక్చువల్గా వీళ్ళ అదృష్టం ఏంటంటే కానీ డైరెక్టర్ ప్రొడ్యూసర్ గారిది ఒక విధంగా చూస్తే ఈ మధ్య జరిగిన దానికి దీనికి చాలా రిలేటెడ్ స్క్రిప్ట్. ఇది చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. శత్రువులు ఎక్కడో బయట ఉంటారు, లోపల కూడా ఉంటారు, మన దగ్గరే, మన ఇంట్లోనే, మన చుట్టుపక్కల ఎక్కడ ఉన్నారు అన్నది కాన్సెప్ట్ ఇది. ఈ సినిమా నేను చేసినప్పుడు ముందు ఏదో కొత్త ప్రొడ్యూసర్ డైరెక్టర్ చెప్పారు, సరేలేదు చెప్తారు, బాగానే ఉంది, తీస్తారులే, చిన్న పెద్ద ఒపీనియన్ లేదు నిజంగా. తర్వాత సీన్లు చేస్తుంటే ఇదేంటి ఇంత మంచి కంటెంట్ ఉంది, చాలా బాగుంది అని ఎవ్రీ షెడ్యూల్కి ఆ ఒపీనియన్ ఇంకా పెరిగి లాస్ట్ డబ్బింగ్ చేసేసరికి నాకు చాలా హ్యాపీ ఫీల్ అయ్యాను. అమ్మ నేను ఇంత మంచి సినిమాలో యాక్ట్ చేశాను నేను అని. ముందు మనకు తెలియదు కదా, ఏదో కొత్త డైరెక్టర్ చెప్తాడు, తీస్తాడో లేదు తెలియదు. ఇంకో స్పెషల్ ఏంటంటే ఇందులో 3 మేజర్ క్యారెక్టర్స్ ఎవరు మేము స్క్రీన్లో ఎక్కడ కనబడం, కలిసి ఉండం, సీన్ ఉండదు. బట్ ముగ్గురు ఒక మిషన్ మీద సెపరేట్గా పనిచేయడం అనేది చాలా థ్రిల్లింగ్ పాయింట్. అది మీరు తెలుస్తుంది మీ సినిమా చూస్తే. ఫైనల్గా వచ్చేసరికి క్లైమాక్స్ ఏంటన్నది బ్యూటిఫుల్గా యాక్చువల్లీ అది బాగా డీల్ చేశారు. చాలా మంచి సినిమా నేను చేశానని నేను గర్వంగా చెప్పుకుంటాను. అలాగే మా అమర్దీప్ డైరెక్టర్ చాలా మంచి ఫ్యూచర్ ఉంది. డైరెక్టర్ ప్రొడ్యూసర్ గారికి డెఫినెట్గా మన ప్రభు చెప్పినట్టుగా చాలా ప్యాషన్, ఏదో డబ్బులు సంపాదిద్దాం కదా, అట్లీస్ట్ ఆయన పెట్టింది వస్తే చాలు. చిన్న సినిమాలు హిట్లు ఎంత పెడితే ఆ డబ్బులు మన రిటర్న్ వస్తే చాలు, అయ్యే సూపర్ హిట్లు. ఈ మధ్య నాకు పెద్ద సినిమాలు ఆడుతున్నాను నాకు తెలియదు, కానీ చిన్న సినిమాలు కంపల్సరీ ఆడుతున్నాయి కంటెంట్ ఉంటే. అందులో కూడా ఈ సినిమా అలా అవద్దు అనుకుంటున్నాను. పైగా అందరూ శత్రు ఈజ్ ఎ వెరీ గుడ్ యాక్టర్, లైక్ మహేంద్రన్, మా బ్రదర్ మా బెనర్జీ, శివాజీరాజు, ఈ కొత్త అమ్మాయిలు, మా విష్ యూ ఆల్ ద బెస్ట్. మా కురువుతుడు సినిమా పుట్టక ముందు అలంవారా సినిమాకి పనిచేసిన మా భాస్కర్ డిఓపి. సో ఆయన సపోర్ట్తో బాగా ఈజీగా అయిపోయింది. టెక్నికల్కి కానీ అన్ని తనే చూసుకున్నాడు, అన్ని ప్రొడక్షన్ మేనేజర్, మెస్ దగ్గర నుంచి, భోజనాల దగ్గర నుంచి, లైట్ల దగ్గర నుంచి మొత్తం టెక్నికల్గా అన్నీ. సో ప్రొడ్యూసర్కి చాలా హెల్ప్ అయింది అన్నమాట మా భాస్కర్ ఉండడం వల్ల. సో మరొకసారి మనం ఈ ట్రైలర్ చూస్తే మీకు బాగా నచ్చుద్ది. జై హింద్. ఆపరేషన్ సింధూర్.